สวัสดีค่ะพี่น้อง ป้าเดือนสิมารีวิวเหรียญให้เบิ่งเด้อพี่น้อง อันนี้เป็นเหรียญนั่น ญี่ปุ่น เหรียญญี่ปุ่น อันนี้ 100 เยนเนาะค่ะเนาะ 100 เยน นี่เป็นเหรียญญี่ปุ่นเด้อพี่น้อง ให้พี่น้องเขาเบิ่ง เหรียญญี่ปุ่น นี่ 1 เยนพี่น้อง รีวิวเหรียญให้พี่น้องเขาเบิ่ง อันนี้เตรียมเหรียญไว้ถ้ารีวิวให้พี่น้อง อันนี้ไว้ถ้ารีวิวให้พี่น้องเบิ่งอีก เหรียญซุมป้าเดือนเก็บสะสมไว้เนาะ พ.ศ. ต่างๆ เทิงเหรียญ 5 เทิงเหรียญ 10 เทิงเหรียญต่างประเทศนำ ไว้ถ้ารีวิวให้พี่น้องเขาเบิ่งนำ อันนี้ก็เอาเก็บมาเป็นบางส่วนเนาะ เก็บมาเป็นบางส่วนพี่น้อง โอ้ นี่ป้าเดือนก็สิเอามาไว้ถ้ารีวิวให้พี่น้องเขาเบิ่ง ไว้ถ้ารีวิวไปเทื่อละ พ.ศ. ให้พี่น้องเขาเบิ่งเนาะ เพราะว่าป้าเดือนก็หามาเพิ่มอยู่บ่เซาเทื่อ หามาเพิ่มอยู่บ่เซาเทื่อเนาะพี่น้อง อันนี้ก็คือกันแยกออก แต่ละ พ.ศ. ก็แยกออกมาไว้จั่งซี้ล่ะ แยกออกมาไว้พี่น้อง ไว้ถ้ารีวิวให้พี่น้องเขาเบิ่งเอา เอาอันนี้ไว้กันความชื้น ไว้ถ้ารีวิวให้พี่น้องเขาเบิ่ง เหรียญนั่นเหรียญนี่ จั่งซี้คือกัน ป้าเดือนก็แยกออกมาต่างหาก ใส่ถุงน้อยแยกออกต่างหากเนาะพี่น้อง เอามาไว้ถ้ารีวิว ได้มาก็มาเก็บ เก็บไว้จั่งซี้ล่ะพี่น้อง มารีวิวให้พี่น้องเขาเบิ่ง แต่ละเหรียญ อันนี้เหรียญ พ.ศ. หยังน้อนี่เนาะ ลืม เดี๋ยวป้าเดือนเบิ่งจักคราวก่อนเด้อ พ.ศ. หยังน้อ นี่ พ.ศ. หยังน้อนี่เนาะ เหรียญ 10 พ.ศ. หยังน้อ บ่ได้แกะเบิ่งแล้วพี่น้องเอ้ย เหรียญ 10 พ.ศ. หยังน้อนี่เนาะ บ่ได้แกะออกเบิ่งเนาะ พ.ศ. หยังน้อบัดนี้เนาะ เดี๋ยวป้าเดือนแกะเบิ่งกันเด้อ เอาเก็บไว้ พ.ศ. หยังน้อ ลืม นี่ พ.ศ. พี่น้อง พ.ศ. กล้องอยู่ไสน้อบัดนี้เนาะ บ่ คือยังบ่เห็นเด้อเนาะ อ้าว คือบ่เห็นเนาะบัดนี้เนาะ เหลื่อมตาเลยเนาะพี่น้อง เห็นบ่เนาะ พ.ศ. นี่เนาะ โอ้ โอ้ พ.ศ. 50 พี่น้อง พ.ศ. 50 โอ้ พ.ศ. 50 พี่น้อง ว่าแต่เห็น 2550 บ่ได้แท้ เด้อ เก็บไว้อันการของเก่าเนาะพี่น้อง ก็ถลอกปอกเปิกแหน่แล้วล่ะ เพราะว่าได้มานั่น พ.ศ. นี่ อันนี้คือสิแม่น พ.ศ. เดียวกันนะ มึงส่ง 50 คือกันพี่น้อง 2550 เหรียญ 10 บาท เหรียญ 10 บาท 2550 2550 พี่น้อง ประเทศไทย 10 บาท อันนี้ของนายหลวงภูมิพลอดุลยเดช นี่พี่น้อง อันนี้พระเศียรเล็กนี่นี่ พระเศียรเล็กเนาะ เหรียญนี่อยากอันนั้นแน่นะ เหรียญนี่ยังค่อยอันเห็นเบิด เหรียญนี่เห็นชัดเจนดี แต่ว่าเหรียญนี่อยากลาแน่ล่ะพี่น้อง อยากลาแน่ล่ะเหรียญนี้ เพราะว่าเหรียญใช้แล้วเนาะพี่น้องเนาะ เหรียญใช้แล้ว เหรียญใช้แล้ว เอาใส่นี่ไว้ เหรียญใส่นี่ไว้ นี่ก็พระเศียรน้อยคือกันนี่ อันนี้ก็พระเศียรน้อยเด้ บ่พระเศียรใหญ่เด้พี่น้อง อันนี้ก็พระเศียรเล็ก อันนี้ พ.ศ. หยังเนาะนี่ อันนี้ 45 พี่น้อง 45 45 พ.ศ. 45 45 45 ก็พระเศียรเล็ก อันนี้ พ.ศ. หยังนี่ อันนี้ พ.ศ. หยังน้อบัดนี้เนาะ 40 เท่าใดล่ะพี่น้องเอ้ย คือเหลื่อมแท้ คือเหลื่อมแท้น้อ 40 เท่าใดน้อ 48 หรือ 49 น้อพี่น้องเอ้ย โอ้ 48 พี่น้อง พ.ศ. 2548 48 อันนี้ก็พระเศียรน้อย บ่พระเศียรใหญ่ดอก 48 ก็พระเศียรน้อย พระเศียรเล็ก พ.ศ. หยังน้อนี่ โอ้ อันนี้ก็ 48 คือกันพี่น้อง นี่ 48 คือกัน 2548 คือกัน พระเศียรน้อย เบิดนี่ป้าเดือนก็ได้มาหลายเติบอยู่พี่น้อง ป้าเดือนก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจ ป้าเดือนก็มาหัดรีวิวเหรียญให้เบิ่งซื่อๆดอกพี่น้อง บ่ได้ซื้อได้ขายอิหยังดอก รีวิวเหรียญให้เบิ่งซื่อ ลูกหลานรุ่นหลังสิได้เห็นว่าเหรียญสมัย ร.9 เป็นจั่งซี้เนาะค่ะเนาะ รีวิวให้เบิ่ง พ.ศ. นั่น พ.ศ. นี่ เดี๋ยวป้าเดือนก็สิหามารีวิวอีก รีวิวเหรียญให้เบิ่งเนาะค่ะเนาะ เก็บสะสมไว้ ไปบ้านก็สิเอามารีวิวให้พี่น้องเฮาเบิ่งนำอีก เห็นก็เก็บไว้จั่งซี้ล่ะพี่น้อง เอามาไว้ถ่ารีวิวพี่น้องเฮาเบิ่ง ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง ถ่ายให้เห็นนั่นเหรียญซุมสิรีวิว อันนี้ก็เหรียญนั่นญี่ปุ่น เหรียญญี่ปุ่นเนาะพี่น้อง จบคลิปไว้ส่ำนี้ก่อน ขอบคุณทุกไลค์ทุกเลิฟทุกกำลังแรงใจเด้อ เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงาม ขอบคุณทั่วโลก Hello everyone Happy New Year พี่น้อง หวัดดีปีใหม่ ปีเก่าสิไป ปีใหม่ผ่านมาก็ให้มีแต่ความสุขความเจริญ รุ่งเรืองไปทางหน้าเด้อ ทำมาหากิน เฮงๆ ปังๆ รวยๆ ซุคน ทุกข์อย่าพาน มารอย่าพ้อ ให้เจอแต่สิ่งดีๆ เข้ามาในชีวิต ไว้ติดตามคลิปหน้า คลิปนี้ก็สิจบลงเท่านี้ แล้วก็ขอบคุณหลายๆ ทุกไลค์ทุกเลิฟเด้อพี่น้อง สวัสดีค่ะ